하나씩 밑으로 한 칸 내려오시고 오른쪽으로 조금만 더 와주세요. 네, 크로스 해주세요. 제가 한번 할게요. 이렇게 한번 누르시죠. 고개 한번 숙여보세요. 한번 최대한 숙여보세요. 살짝만 누를게요. 살짝. 됐어요. 호흡 한번 하고. 네, 다시 한번 그 상태로 일어나시고 꽉지 뒤로 끼시고. 자, 무릎은 똑같이 굽리고 살짝 깍지 풀고 목 밑으로 한번 합시다. 머리를 앞으로 빼셔야 돼요. 다리는 빼지면 안 됩니다. 고개만 최대한 숙이고 흉곽 구부리고. 네, 편하게 내려가세요. 힘 빼요. 한 번 더. 호흡 한번 합시다. 그래서 오른쪽으로